ผู้รู้ทั้งหลาย ผู้รู้ย่อมบ่ตำหนิผู้อื่น ผู้รู้ย่อมบ่ตัดสินยืนยันจับผิดและถูกผู้อื่น ผู้รู้ทั้งหลาย ย่อมบ่ไปหาความจริงนอกจากกายกับใจของตน นั่นแหละ ผู้รู้ทั้งหลายย่อมมีเครื่องอยู่ของตน จักบ่ละคำว่าบ่ไปหาความพ้นทุกข์นอกจากกายของตน ลมหายใจนี่ก็คือกายในกายอันหนึ่งแล้ว นั่นแหละ ใจก็คือสติกำกับจิต คือความคิดเฮาเองนั่นแหละ นี่แหละจึงบอกว่าผู้รู้ทั้งหลาย แม้นตาสิเห็นบุคคลสัตว์สิ่งของ ความคิด ความเคยชินในสัญญาอารมณ์ความรู้สึก ในความพอใจและบ่พอใจ มันสิคิดนึกปรุงแต่งปึ๊บ ไปหาบุคคลนี้ น่ารัก น่าเกลียด เนี่ย สร้างอารมณ์พอใจและบ่พอใจ แต่ว่าเมื่อเฮาฝึกตนดีแล้ว ว่าเจ้าของเป็นผู้รู้แล้ว ตามันก็มีหน้าที่เห็นซื่อๆเด้ ตาเห็นบุคคลสัตว์สิ่งของ มันก็บ่คิดบ่นึกหยัง เพราะว่าเฮาเอาความรู้สึกไว้ในตัวเองนะ หูเฮาได้ยินเสียงเขาเว้ากันเรื่องใดก็ช่างมัน ถ้าเฮาบ่ปรุงบ่แต่งบ่นึกนั่น ตามความเคยชินในสัญญาอารมณ์ความรู้สึก ที่เกิดความพอใจและบ่พอใจ มันก็บ่ไปสร้างอารมณ์กับเขาเด้ ภพเกิดบ่ได้แบบนั้น ตา หู จมูก ได้กลิ่นหยังก็ช่าง มันสิบ่คิดนึก แต่ว่ามันรู้อยู่ เพราะสัญญาเก่ามันมีอยู่ เหม็นมันก็รู้ หอมมันก็รู้ นั่นแหละ ลิ้นกระทบกับรสชาติแห่งอาหาร มันก็รู้ว่าเผ็ดว่าเค็ม แต่ว่ามันบ่คิดนึกปรุงแต่งว่าอันนั้นจั่งสิพอดี อันนี้จั่งสิพอดี แล้วมันก็บ่คิดนึกแสวงหาปรุงแต่งในว่าอยากกินอันอื่น มันสิแค่รู้รสธรรมดา แต่ว่าความคิดความนึกเฮาแหม บ่ไปคิดนึกอยากกินอันอื่นอีกนะ นั่นแหละ ความเคยชิน เอิ้นว่าสัญญาก็แม่น นั่นแหละ ผู้รู้ทั้งหลายย่อมบ่คิดนึกปรุงแต่งไปในรูป ในรส ในกลิ่น ในเสียง ในกระทบสัมผัสทางกาย ร้อนหนาวแข็งอ่อน รู้ รู้ซื่อๆ แต่ว่าบ่คิดนึกในความพอใจและบ่พอใจ ถ้าเฮาปรุงแต่งอยากให้มันเป็นแบบนั้นแบบนี้ มันสิเกิดอารมณ์พอใจกับบ่พอใจเด้ นี่แหละจั่งว่า ผู้รู้ทั้งหลายย่อมบ่ไปตำหนิบุคคลผู้ใดผู้หนึ่ง แม้นคนและสัตว์ ดินฟ้าอากาศ ผู้รู้ทั้งหลายย่อมบ่คิดนึกไปตามรูป ตามรส ตามกลิ่น ตามเสียง ตามกระทบสัมผัสเพียงกาย ให้มันรู้ ให้มันอยู่เฉพาะตนเอง ผู้รู้ทั้งหลายย่อมบ่ไปหาหนทางดับทุกข์ หนทางดับภพ ดับชาติ ดับความเกิด จากสิ่งอื่นนอกจากตน ย่อมบ่ออกไปภายนอก สติเลยกำกับจิตคือความคิดของเฮาเอง ให้รู้อยู่กับลมหายใจ นี่แหละผู้รู้ ที่อยู่ของผู้รู้ ก็คือตัวนี้ ลมหายใจนี่แหละ ลมหายใจ ความรู้สึกในกาย ความรู้สึกนี่แยกแยะคำว่าความรู้สึก ลมหายใจพอเข้าใจง่ายอยู่ ว่ารู้อยู่กับลมเข้าออก แต่ความรู้สึกอันเป็นอาการปีติ ที่เฮาประคองลมหายใจไว้ ปีติสิเกิดขึ้น ต้นแรก เบื้องต้นแรก ให้จับปีติเดียว คือความรู้สึกอุณาโลมนั่นแหละ อยู่ระหว่างกลางหน้าผาก เรียกว่านิ่มๆ นวลๆ อยู่กลางหน้าผากเด้อ นี่เป็นปีติหนึ่ง เป็นปีติอันหนึ่งที่เฮาหาจุดยืนจุดอยู่ของเฮาให้มันมั่นคง ทีนี้เมื่อมันเกิดความชำนาญไปเรื่อยแล้ว ความคิดอย่าเพิ่งปรุงแต่งนึกไปอย่างอื่นอีก มีคำว่าอยู่กับความรู้สึกตัวบัดนี้ แม่นเฮาบ่มีลมหายใจ ก็คือว่าบ่ได้จ่อกับลมหายใจ หรือสติบ่ได้ไปกำกับควบคุมลมหายใจว่าเข้าว่าออก แต่ว่าเฮาไม่มีความคิดอย่างอื่น ในขณะที่ทำงาน ความรู้สึกอันนิ่มๆ นวลๆ ขึ้นกลางหัว ก็เรียกว่าอยู่กับความรู้สึกตัว บางทีมันก็นุบนาบนุบนาบอยู่กลางหัวเฮา คือเอามือซาวนุบนาบนุบนาบ บางทีมันก็ขนลุกขึ้นมา คือเป็นเอาเองเด้อันนี้ เนี่ย เฮาก็แค่ว่ารู้อยู่กับความรู้สึกตัว เข้าใจบ่ล่ะนี่ นี่เอิ้นว่าความรู้สึกตัวล่ะอันนี้ เวลาเฮาย่างไปตามถนนหนทางนะ ย่างไป แล้วมีเฉพาะอาการปีติอย่างใดอย่างหนึ่งเกิดขึ้น อันนี้ก็เรียกว่าอยู่กับความรู้สึกตัวเด้อ ถ้าไม่รู้สึกตัว มันสิไปพอใจกับคนนั้น ไม่พอใจกับคนนั้น นี่ มันจะออกไปในบุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ ร้อนหนาว นั่นแหละ บอกว่าผู้รู้ทั้งหลายย่อมไม่หาหนทางดับทุกข์หรือพ้นทุกข์ ย่อมไม่หาพระนิพพานจากภายนอก นอกจากตนเอง กาย เวทนา จิต มันอยู่แค่นี้แหละ นั่นแหละ มันอยู่แค่นี้ ว่าเป็นผู้มีสติรู้สึกตัว สำคัญที่สุดคือความรู้สึกตัวนั่นแหละ แม่นเฮาเอาลมก็เอาเพื่อให้เกิดความรู้สึกตัว รู้สึกว่าลมหายใจเข้าหายใจออก รู้สึกว่าลมเข้าลมออก เด้อ แต่มันชินตอนลมแล้ว มันก็มีอาการปีติเกิดขึ้น บัดนี้ก็รู้สึกว่าในความรู้สึกยังมีความรู้สึกในกายของตนเอง และกาย เวทนา จิต สติกำกับอยู่แล้ว สติ ผู้รู้ จิต อันเดียวกันเบิด รู้หยังก็รู้สึกโตว่ายังอยู่ในโต เปรียบเทียบเอาง่าย เวลาเฮากินข้าวอยู่นี่ เฮาคิดถึงบุคคลที่รัก ความรู้สึกอยู่ไส เอา ก็รู้สึกกับบุคคลที่รักนั่นแหละ ความเคยชินในการเห็นหน้า เห็นตา ในคำเว้าคำจา ในลักษณะท่าทางของบุคคลที่รัก เฮาสิมีความรู้สึกเป็นห่วงเขา เห็นบ่ พอใจในความเป็นห่วงนั่นเอง นั่นเรียกว่ามันบ่ได้เอาความรู้สึกไว้ในตัวเอง บ่ได้รู้สึกตัวเองเด้ นั่นแหละ บุคคลขี้เกียจก็คือกัน กินข้าวงับๆ อยู่นี่ บ่ได้อยู่กับปัจจุบันนขณะ รู้สึกตัวว่า รู้สึกตัวในการกินข้าว แม่นรู้สึกตัวในกินข้าว แต่ว่าเฮาบ่คิดอิหยังนี่ เฮาก็รู้รสอาหารเป็นธรรมดา แต่บ่ปรุงแต่งคิดนึกอิหยังไปอีก อาการปีติมันก็เกิดได้คือเก่าเด้ มันก็เนิบนาบเนิบนาบอยู่ แล้วแต่มันสิขึ้น อันนี้เป็น เฮามีหน้าที่รู้เฉยๆ นี่ ที่บอกว่ารู้ซื่อๆ อย่าไปปรุงแต่งนึกกับมันอีก กินข้าวอยู่ก็ขนลุกวืบขึ้นมาได้ นั่น เห็นบ่ เพราะว่าเฮาอยู่กับตัวเอง คำว่าอยู่กับตัวเอง ความคิดเฮานี่แหม ความคิดเฮานี่แหม บ่ไปหาบุคคลสัตว์สิ่งของแหม เลยเอิ้นว่าอยู่กับตัวเอง ในปัจจุบันนขณะนี่ กินข้าวอยู่งอกๆ อยู่นี่ บางทีก็เรียกว่ามันสิเป็นว่างๆ โล่งๆ ในระหว่างท่ามกลางอก เอา เปรียบเทียบว่าเป็นจุดสังเกตซื่อๆ ดอก ว่างๆ โล่งๆ อิ่มๆ เพราะว่าหยัง ความคิดเฮาบ่ไปหม่องอื่น สังเกตตนเองเด้อ ผู้ใดก็ดี สังเกต สติกำกับจิตนั่นล่ะ สังเกตก็เลย จั่งว่าผู้รู้ทั้งหลายย่อมบ่ไปหาหนทางดับทุกข์หรือพ้นทุกข์จากภายนอก เฮาต้องหาภายในนี่แหละ สติคือความคิดนึกของเฮาเอง ให้มันมาระลึกอยู่ในลมหายใจนี่ ให้มีความรู้สึกอยู่ในกายนี่ ลมหายใจก็คือกายในกายหนึ่ง เวทนาก็ในเวทนา เวทนาในตัวนี้ คือความคิดมันบ่นึกบ่ออกไปนี่ อาการปีติก็เกิดเป็นอุเบกขาเวทนาเด้นี่ นี่แหละ ส่วนมากคนบ่รู้จักอุเบกขาเวทนา เวทนาหรือความรู้สึกมันมีอยู่สามอย่างของคน พอใจ ไม่พอใจ และเป็นกลางๆ หรืออุเบกขาเวทนานี่เอง นั่นแหละ แต่เฮามาอยู่กับตัวเองแล้ว ภพมันเกิดบ่ได้ เพราะว่าความเคยชินหรือสัญญาอารมณ์ จิตคือความคิดมันบ่นึกไปหา มันบ่นึกไปหาบุคคลสัตว์สิ่งของ อันเป็นอดีต มันก็เลยอยู่เฉพาะกับตนของมันเอง กาย เวทนา จิต ธรรม คำว่าธรรมคือความจริง ความจริงของผู้ที่อยู่กับตัวเองก็ย่อมรู้อยู่เฉพาะในตนเอง ความจริงที่ตัวเองเห็น ความจริงก็คือในขณะนั้นสุขทุกข์เกิดขึ้นบ่ได้ นั่น พอใจไม่พอใจเกิดไม่ได้ นี่ ให้อีกนัยยะหนึ่งเด้อ ให้อีก ให้แต่ละคนลองสังเกต มันสิไปไส มันอยู่กับตัวเอง ความจริงอย่างหนึ่งคือเห็น ถ้าเฮาบ่มีสมาธิ จิตตั้งมั่น ตั้งมั่นนี่คือตั้งมั่นกับลมมั่ง เห็นบ่ ตั้งมั่นกับความรู้สึกของตัวเองมั่ง โดยอาศัยจิตในจิตกำกับของมันเองนั่นแหละ แต่ว่านี่เฮาสิไปเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไหวไปสู่ความแตกดับ เฮาสิไปฮู้จัก คำว่าการพบคือการลืมจาก การเกิดคือการลืมตาย หรือเฮาสิบ่รู้จักคนเกิดมาแก่มาเจ็บมาป่วยมาเฒ่ามาตาย เฮาสิบ่จักเลย เพราะว่าเฮาไหลไปกับกระแสมัน แต่เฮามาหยุดระหว่างกลาง เฮาจั่งสิเห็นเลย กลางก็คืออุเบกขาเวทนานี่แหละ ความคิดมันบ่ไปปรุงแต่ง บ่ไหลไปนำเขา จั่งว่า เฮาสิบ่เข้าใจคำว่าอนิจจังทุกขังอนัตตาเลย ถ้าเฮาบ่มีสมาธิ เลยเอิ้นว่าจิตตั้งมั่น มันสงบเด้ มันจึงเห็นได้ เห็นนี่บ่แม่นแค่ว่าตาเห็นเด้ นี่แหละ คือเข้าใจกับทุกสรรพสิ่ง เอิ้นว่าเห็นก็เลย เข้าใจกับทุกสรรพสิ่งทั้งหลายทั้งปวงนั่นแหละเอิ้นว่าธรรม ธรรมอะ คือสิ่งทั้งหลายทั้งปวง ที่พวกเฮาประสบพบเห็นอยู่นี่แหละ ล้วนแล้วแต่มีความไม่เที่ยง บ่มีความจีรังยั่งยืนจักอันจักอย่างดอก ไหลไปเข้าสู่ความแตกดับทั้งเบิดจั่งซี้นะ แล้วก็เฮาสิบ่เห็นตัวละเอียดเข้าไปอีก คือความคิดของเราเองที่ไหลไป ความคิดของเฮาเอง คำว่าไหลไปคือ ชินกับการแสวงหาความอยากได้ดังใจ เฮาสิชิน เลยไปหาสิ่งอื่นจากภายนอก มาประดับอารมณ์เจ้าของ มาประกอบ มาให้ได้ดังใจ มาให้ถูกต้องอารมณ์เจ้าของ ถูกต้องคือถูกต้องอารมณ์เจ้าของ มาเฮ็ดให้เจ้าของพอใจนี่นะ เฮาเลยบ่เห็นตัวนี้นะ จึงบอกว่า จิตตั้งมั่น จิตตั้งมั่น คำว่าสมาธิ ตั้งมั่นกับลมเป็นเครื่องอยู่ก็ได้ ตั้งมั่นกับความรู้สึกในกายแห่งของเอง คือเอาอาการปีตินี่ก็ได้ ตัวจิตในจิตมันซ่อม มันสังเกต มันสติ มันระลึกนึกได้อยู่แล้วของมันเองนั่นแหละ ตัวนี้บ่ต้องงง คำว่าธรรมก็คือสิ่งทั้งหลายทั้งปวง นี่ เว้ารวมใหญ่ๆ ไปซะก่อน ธรรมคือความจริงของสิ่งทั้งหลายทั้งปวง บัดนี้ ไหลไปสู่ความแตกดับ เมื่อสิ่งใดเกิดสิ่งนั้นก็ดับอยู่แล้ว เฮาสิบ่เห็นตัวนี้ ถ้าเฮาบ่มีสมาธิ เฮาต้องหยุดอยู่กับที่เด้ เฮาจั่งเห็นสิ่งใดสิ่งหนึ่งเคลื่อนไป หยุดอยู่กับที่ ตัวละเอียดเข้ามาแล้วนะ คือตัวความเคยชินในการคิดนึกของเฮาเองนั่นแหละ เนี่ย จั่งว่าถ้ามันจับจุดอยู่แล้ว มีเครื่องอยู่แล้ว คือวิหารธรรม เอาลมหายใจเป็นวิหารธรรม เอาความรู้สึกเป็นในกายของเจ้าของเองเป็นวิหารธรรม เอาจิตในจิต สติกำกับจิตเป็นวิหารธรรม เฮาสิเห็นดอก สิ่งทั้งหลายทั้งปวง ล้วนแล้วแต่เกิดขึ้น แล้วก็ดับไปเท่านั้น เนี่ย เฮาสิเห็น เฮาสิเห็นทุกข์ที่เฮาพยายามขวนขวายดิ้นรนหา ใช่บ่บาดนี้ เห็นทุกข์ที่เฮา อาการของเฮาที่คิดหาอยากได้นั่นอยากได้นี่ ไปแสวงหาในสิ่งทั้งหลายที่มาให้มันเกิดความพอใจของเจ้าของเอง เฮาเลยเห็นว่า ราคะแปลว่าความยินดี ความพอใจ ในหยังที่เฮาไปแสวงหา ในรูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ รูป ในรสนะ ในกลิ่น ในเสียง ในกระทบสัมผัส อารมณ์ความรู้สึก ในความพอใจ นี่แหละ รูป รส กลิ่น เสียง เฮาแสวงหาสิ่งเหล่านี้เด้ เฮาสิบ่เห็นเด้ ถ้าเฮาบ่มีเครื่องอยู่ กับลมหายใจมั่ง กับอาการปีติในกายของเจ้าของมั่ง นี่ แล้วเฮาสิเห็นแบบความคิดไปอีกแล้ว มันชิน ไปหาบุคคลที่พอใจอีกแล้ว นั่น เมื่อไปหาบุคคลที่บ่พอใจ แล้วก็ต้องมีบุคคลที่บ่พอใจติดตามมา เป็นนำอีห่านั่นแหละ เฮ็ดให้กูบ่ได้อันนั้น บ่ได้อันนี้ บ่เป็นดังที่กูวางแผนไว้ นั่น ความพอใจกับบ่พอใจตีคู่กันเด้อ สองสิ่งนี้ติดแนบกันอยู่ คำว่าทุกข์ คำว่าสุข ติดแนบกันอยู่ พอใจกับบ่พอใจ ติดแนบกันอยู่เด้อ สุขทุกข์ ติดแนบกันอยู่เด้อ เนี่ย เพิ่นจั่งว่า เมื่อใดที่เธอปรารถนาสุข ทุกข์นั้นย่อมติดตามเธอดุจดังเงา เฮาต้องอยู่กลางๆ มันให้ได้ อยู่กลางๆ คือ ให้อยู่กับลมหายใจมั่ง ให้อยู่กับอาการปีติ อุณาโลมเจ้าของมั่ง หรือความรู้สึกในกาย แล้วก็เฝ้าสังเกตจิต ก็คือความคิดของเจ้าของเองมั่ง นั่นแหละ เฮาจั่งเห็นมันเด้ ถ้าเฮาบ่วางสุขนะ เฮาก็บ่พ้นจากทุกข์จักเทื่อดอก วางสุข วางปรารถนา จักว่าวางความปรารถนาในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ในอารมณ์ความรู้สึก ในความยินดีพอใจ วางตัวนี้ นี่เป็นคำว่าวาง แต่ว่าการสิวางได้จริงๆ เป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก มันสิเห็นไปเลยดอกบัดนี้ ว่างนี่มันก็คือ เฮาสิเอาตัวใดเป็นเครื่องวัด อารมณ์ความรู้สึกเด้อ เครื่องวัดเจ้าของเองเด้อ บ่ได้ไปวัดไผเด้ จึงบอกว่าบ่ไปตำหนิไผ บ่ไปยืนยันตัดสินไผ บ่ไปบอกว่าไผผิดว่าไผถูก นี่แหละ วัดนี่ สังเกตอารมณ์ตนเองโลด ฉะนั้นจึงบอกว่า มันเป็นแค่คำบอกแนวทางซื่อๆ เด้ สังเกตอารมณ์ความรู้สึกเจ้าของเด้อ เฮ็ดจั่งใดเฮาสิสร้างตัวนี้ได้ ก็คือฐานที่ตั้งแห่งการกระทำ เรียกว่าเฮ็ดเหตุให้มันสมควรเถอะ ผลมันเป็นเอง เหตุคือหยัง เหตุคือการสั่งสม สั่งสมหยัง สั่งสมสติ สติอยู่กับหยัง สติอยู่กับลม ลมเข้าลมออก อยู่กับความรู้สึก อาการปีติมั่ง เนี่ย เฮ็ดอยู่ซ่ำนี้แหละ มันสิเป็นเอาเองของมันดอกบัดนี้ เมื่อมันพอแล้ว เป็นจุดเป็นลำดับลำดับของมันแล้ว คิดไปปั๊บมันดึงขึ้นมาปั๊บ คิดไปปั๊บมันดึงขึ้นมาปั๊บนะ คิดไปคิดมา คิดมาคิดไป มันดึงอยู่เข้าอยู่เข้า กำลังมันพอ เรียกว่าจิตตั้งมั่นในความสงบเลย เป็นสมาธิ จิตตั้งมั่นเลย ขณิกสมาธิ สงบชั่วขณะ เนี่ย อุปจารสมาธิ เมื่อมีสิ่งใดสิ่งหนึ่งเกิดขึ้นมาด้วยความเคยชิน ความคิดมันจะแล่นปุ๊บปุ๊บไปหาในบุคคลสัตว์สิ่งของ แล่นหาอารมณ์นั่นแหละ ให้มันถืกใจกูนั่นแหละ เรียกอุปจาระ บัดนี้ดึงเข้าดึงไปดึงมา สติเฮานั่นแหละกำกับจิตนั่นแหละ นั่นแหละ อันที่ว่าจิตในจิตก็เลยสติ ดึงมาลม ดึงมาลมมั่ง ดึงมาอยู่กับกายมั่ง ดึงมาอยู่กับปัจจุบันมั่ง ก็เกิดกลายเป็นอัปปนาสมาธิ จิตตั้งมั่นในความสงบตัว เมื่อกำลังมันพอแล้ว เห็นหยังมันก็บ่คิด ได้ยินหยังมันก็บ่คิด เข้าใจว่าล่ะนี่ ตา หู จมูก ลิ้น กาย กระทบสัมผัส รู้สึก รูป รส กลิ่น เสียง สัมผัส เมื่อไม่คิดไม่นึกแล้วอารมณ์ย่อมเกิดไม่ได้ พูน แม้กระทั่งว่าบัดนี้ แม้จะมีความคิดถึงมั่ง แต่อารมณ์ก็เกิดไม่ได้ เพราะว่ามันทัน เข้าใจบ่นี่ นี่แหละจึงบอกว่ามันสิเป็นเอาเองดอก ให้ทุกคนสร้างกำลังซะก่อน กำลังหยัง กำลังลมนี่แหละ สร้างกำลังก็ดี บอกว่า สร้างเหตุให้มันพอเถอะ ผลมันมาเอง เหตุคืออยู่กับตัวเองมากๆ อยู่กับตัวเองมากๆ ตัวเองคือลมหายใจมั่ง ตัวเองคือความรู้สึกในกายมั่ง กายเวทนาจิตนี่แหละตัวเอง อยู่กับมันไปเลย เดี๋ยวมันสิถิ่มตัวเองดอก ถิ่มความเคยชิน ความเคยชินในอารมณ์ความรู้สึก ในความพอใจกับบ่พอใจ มันสิรู้ทัน รู้ทันดอก มันคิดไปไส มันก็รู้ทันของมันเองดอก อารมณ์มันเกิดบ่ได้ ภพมันเกิดบ่ได้ นั่นแหละ แต่ก็เป็นคนที่บ่ค่อยคิดมากดอก แม้นสิมีการคุยกัน แม้นสิมีการแสดงความคิดเห็นซึ่งกันและกัน หรือแนะ แนะอันนั้นอันนี้ก็ซ่าง คือเฮา เวลาเฮาแนะธรรมะจังซี่ เฮาบ่ได้คิดปรุงแต่งไปเด้ว่าเขาจะเชื่อ เขาจะทำตาม เขาจะทำได้หรือไม่ได้ บ่คิด สอนปล่อยให้ เว้าง่ายๆ ให้แล้วปุ๊บปุ๊บแล้วจะเจ้าไปเลยเด้ เฮาบ่ได้คิดว่าเขาจะเชื่อ จะทำตาม จะได้เด้ ซื่อๆ อยู่ นั่นแหละ เป็นจั่งซั้น นั่นแหละ อารมณ์มันเกิดบ่ได้ดอก ถ้าเป็นแบบนั้นล่ะ นั่นแหละจึงบอกว่าผู้รู้ทั้งหลาย อย่าไปหาทางดับทุกข์หรือว่าหนทางพ้นทุกข์จากภายนอก ให้หาเข้ามาในลมหายใจตัวเอง กายเวทนาจิตของตัวเอง แล้วมันสิเห็นดอก คำว่าธรรม ธรรม ธรรมคือหยัง ก็สิ่งทั้งหลายทั้งปวงตามความเป็นจริงนั่นแหละ เห็นสิ่งทั้งหลายทั้งปวงตามความเป็นจริง เห็นคนเกิด เห็นคนตาย เห็นคนเจ็บ คนปวด เห็นคนป่วย บ่ว่าตั้งแต่ภายนอก เห็นเจ้าของนี่บัดนี้ นี่แหละ เห็นว่าเจ้าของบ่เที่ยงแท้นี่ กายนี่ก็บ่เที่ยงแท้ เดี๋ยวก็หิว เดี๋ยวก็ร้อน เดี๋ยวก็หนาว แล้วก็หาแนวมาดับมันเท่านั้นหนึ่งเด้ ดับหยัง ดับหิว ดับร้อน ดับหนาวนี่แหม เป็นปกติของมัน เฮ็ดให้มันเป็นปกติอยู่ซื่อเด้ หิวน้ำก็กิน เนี่ยก็ปกติล่ะ ปวดหัวก็ไปหายามากิน นี่ก็ปกติล่ะ เนี่ย มันสิบ่คร่ำครวญโอดครวญ แบบว่า นี่แหละ จั่งว่า ผู้รู้ทั้งหลายบ่ออกไปหาความดับทุกข์ ความพ้นทุกข์จากภายนอกดอก อยู่กับตัวเองนี่ แล้วผู้รู้ทั้งหลายก็บ่ไปตำหนิผู้ใดดอก ที่เห็นด่ามั่งตำหนิ หรือว่านั่น ล้วนแล้วแต่เป็นโดยพระธรรมวินัยซื่อๆ ดอก ในฐานะเป็นบุคคลผู้บอก เข้าใจบ่นี่ ในฐานะเฮาเป็นบุคคลผู้บอก ที่เห็นเฮาด่าจั่งซั้นจั่งซี้ บ่ได้มีอารมณ์เด้ จักว่าล่ะ บ่มีไผรู้จักดอกว่า มีแต่บอกไว้จั่งซี้ซื่อๆ แหละ ว่าเฮาบ่แม่นเขา เขาบ่แม่นเฮา เขาบ่แม่นเข้ามาอยู่ในความคิดของเฮาได้ เขาบ่ได้เข้ามาในความรู้สึกของเฮาได้ มีแต่บอกว่าจั่งซี้แหละ นั่นแหละ ตำหนิโดยธรรม ตำหนิโดยวินัย ตำหนิโดยธรรมแปลว่าอยากให้เห็นความจริงของเจ้าของ ตำหนิโดยวินัยคือสิ่งนี้ควรหรือบ่ควร เวลาด่าพระ บ่แม่นพระดอก หมู่ภิกษุสงฆ์ทั้งหลาย เวลาว่าก็ว่า แต่ว่ามีอารมณ์ก็แล้วกันนั่นนะ นั่นแหละ เวลาเฮาบอก เวลาเฮาสอนหรือแนะนำบุคคลผู้ใดผู้หนึ่ง เฮาบ่ได้ไปมีความหวังเด้ บ่ได้หวัง บ่ได้ปรารถนาเด้ ว่าเขาต้องทำได้ เขาต้องทำได้ เขาต้องเชื่อเรา เขาต้องทำตามเรา เขาต้องเชื่อฟังเราเท่านั้น บ่มี แล้วแต่ไปเลย เว้าแล้วแล้ว เว้าแล้วแล้วเด้ แต่พยายามที่จะให้ทุกคนน้อมเข้ามาเพื่อที่จะดูตนเอง แล้วก็พยายามอธิบายให้เข้าใจคำว่าอดีต แม้นเฮาปฏิบัติธรรมเมื่อคืนนี่ ผมเป็นอย่างนั้น อาการผมเป็นอย่างนี้ จะแก้ยังไง หยุด บ่ต้องแก้ ปัจจุบัน เข้าใจคำว่าปัจจุบัน ปัจจุบันคือรู้ลมเข้าออกเลย เนี่ย ดับละ ก็สิไปคิดหาเหตุผลอิหยังกับมัน ก็ยังว่าเฮาสิถืกตกล้อ จักว่า ตกล้อความเคยชินของเจ้าของเอง เคยชินในความลังเล กังวล สงสัย ก็ไหลเข้าไปใน เรียกว่านิวรณ์ห้านั่นแหละ นี่ นิวรณ์ก็คือความกังวลนี่แหละ เรื่องนั้นเรื่องนี้ บ่ต้อง นั่นถืกตกล้อเบิดเด้อ จำไว้เด้อ ไผก็เลย จักสิแก้แนวใด บ่ต้องแก้ ลมเลย นะ ให้เจ้าเข้าใจคำว่าปัจจุบันขณะโลด ลมหายใจเข้าออกก็คือปัจจุบัน สติก็คือลมหายใจเข้าออก แก้อยู่หม่องนี้ก็สิแก้ แต่ว่าคำว่าแก้นี่มันบ่แก้เด้ เอิ้นว่าให้ระลึกนึกถึงลมเข้าลมออกมั่ง อยู่กับความรู้สึกแห่งกายตนเองมั่ง อยู่กับปัจจุบันขณะเองมั่ง เนี่ย ว่าอย่าไปหลงกลมันเด้อ คือคนที่เคยนั่งสงบแล้วสว่างจ้า ผมอยากเป็นอีก บ่มีทางเป็น แต่ว่าอยากหรอก แต่มันเป็นอดีตแล้ว อันนั้นแม่นอดีตมื้อคืนนี่ก็ซ่างเป็นอดีต นั่นแหละ จั่งว่าแต่ละคนนั่นน่ะ ให้รู้จักคำว่าสติ รู้จักคำว่าปัจจุบัน คือลมเข้าออกนี่แหละ ที่บอกประจำประจำเลย เกิดหยังขึ้นก็ช่าง คำว่าเกิดหยังขึ้นก็ช่าง พวกเจ้าจะไปคิดถึงมัน คิดถึงลมเลย เดี๋ยวนี้เลย เป็นปัจจุบันเลย เป็นสติเลย นี่ต่างหากนะ บ่ต้องไปแก้มันดอก ผมจะแก้ยังไง ผมจะอะไรยังไง หรือแม้กระทั่งว่าจะข้ามเวทนายังไง พลิกคิงเลย ที่ตัวเฮาสิเอาตัวจิตไปคิดไปนึกไปจดไปจ่อ อยากให้มันได้ดังใจเด้อ บ่อยากให้มันปวดเด้อ เข้าใจบ่ เมื่อไม่อยากก็เพราะความอยาก ฟังดีๆ บ่อยากเจ็บบ่อยากปวดนะ ก็เพราะความอยาก อยากหยัง อยากบ่เจ็บบ่ปวด นั่นแหละ กิริยาท่าทางต่างๆ ยืนเดินนั่งนอน เพิ่นเอาไว้แก้อิริยาบถทางกาย ไม่ให้กดทับ ไม่ให้หน่วง จักบ่ล่ะ เขาเจ้าเอาทางจิตพี้เด้ บ่ไปได้เอาทางท่ามันเด้ นั่นแหละ ให้เข้าใจ เพิ่นสิเว้าเรื่องจิตเรื่องใจเลยเด้ พุทธเจ้าสอนทั้งเบิดนี่รวมลงตัวใจตัวเดียว จิตใจเฮานี่แหละ ใจเป็นใหญ่ ใจเป็นประธาน เกิดก็เพราะว่าใจ บ่เกิดก็เพราะว่าใจเด้อ นั่นแหละ จึงบอกว่า เฮาสิไปหาไสอีก เพราะทุกสิ่งทุกอย่างมันมีในเฮา มันบ่ได้อยู่ข้างนอกเด้ ถึงบอกว่า เฮาบ่ไปหาไสอีกดอก เฮาหาอยู่ในฮูดัง เฮาหาอยู่ในลมหายใจเฮาเข้าออกนี่แหละ เฮ็ดไปเถอะ ตอนนี้เฮ็ดดำ 10 เทื่อ 20 เทื่อนี่ สิให้เทียบใส่เพิ่นเลย อย่าไปเทียบ มันเป็นอดีตแล้ว เทียบก็เลย เทียบอดีตคือของผู้นี้เป็นแบบนี้ อนาคตแต่ของอยากเป็น เพิ่นเอิ้นว่ามันบ่ฮู้จักปัจจุบัน อยู่เฉพาะกับอดีตกับอนาคตเท่านั้น เลยบ่ฮู้จัก ความสงบเป็นแบบใดก็บ่ฮู้จัก ความสงบคือบ่คิดนั่นแหละ อยู่นี่ซะก่อน สร้างกำลังให้มันถึงเถอะ ลมหายใจเฮานั่นแหละ ปีติ อันนิ่มๆ นุ่มๆ อยู่กลางหน้าผากเฮานั่นแหละ บ่ต้องสงสัย บ่ต้องไปหาคำตอบจากหมู่อื่นดอก คำตอบมันก็อยู่ในคำถามของตนเอง เข้าใจบ่ล่ะ คำถามในตนเอง ถ้าต้องการคำตอบ มันก็ตอบในตนเอง คือลมหายใจ อยู่กับลมมั่ง อยู่กับปีติมั่ง อยู่กับความรู้สึกตัวในการเคลื่อนไหวมั่ง มันอยู่แค่นี้ นั่นแหละ ว่าทุกคนจะไปหาทางนอก แล้วก็บ่จำเป็นต้องไปตำหนิไผดอก ที่พวกเฮาฝึกหัดกันนี่ก็เรียกว่า โดยกิริยาภายนอกก็ถูกต้องแล้วล่ะ ผู้ใดบ่มีหน้าที่ในการถวายอาหาร ยกถาด เลื่อนถาด ให้นั่งเบิ่งลมเจ้าของเด้อ บ่แม่นพระโบ้ขึ้นพระเวพีได้ ถืกฮ้ายแล้วดิ นั่นแหละ ฮ้ายให้พวกเจ้าเบิ่งเจ้าของเด้ บ่แม่นฮ้ายให้พวกเจ้าเบิ่งผู้อื่นเด้ นั่นแหละ จึงว่าเฮาให้เป็นตัวอย่างกับผู้มาทีหลังเด้อ โทรศัพท์ก็อย่าไปเปิดเสียง อย่าไปเปิด อย่าไปโทร อย่าไปคุยหยังใดๆ ทั้งสิ้น อดเอาแน่ มันบ่ตายดอก หรือมันสิตายก็ตายซะ ข้อยสิเผา แต่ว่าล่ะ เฮาเข้ามาในสถานที่นี้ปึ๊บ นั่งเบิ่งลมเจ้าของ เบิ่งกายเวทนา เบิ่งจิตใจของเจ้าของเอง เนี่ย ผู้มาทีหลัง เขาก็เห็นเฮานั่งตุสุติสิอยู่ บ่ได้สนใจกัน เขาก็เห็นนำเฮาหั่นตั๊ว ถือไว้โลด แหละ บ่แม่นมากระซุบกระซิบ ควักกัน คุยกัน เห็นบ่ ข้อยด่าเบิดนี่ล่ะ อยู่ในนี่ ด่าหยัง ด่าเบิ่งเจ้าของ บ่แม่นไปเบิ่งผู้อื่น อันเรื่องคุยกันเว้าพื้นคนเบิดนั่นแหละ เนาะ คือบ่เว้าพื้นเจ้าของบุ เป็นอีหลีเด้พวกนี้ เว้าพื้นผู้อื่นจั่งซั้นจั่งซี้ เอิ้นว่านินทาผู้อื่น ปานเจ้าของดี เนาะ แต่บ่เคยนินทาเจ้าของ บ่มีผู้ใดเอาความชั่วของตัวเองมาเล่าให้คนอื่นฟังจากด้วยความจริงใจดอก เนาะ โอ้ย มื้อนั้นกูไปลักไก่เขา มื้อนั้นกูสูนอีนั่น กูก็เลยไปทุบไข่เขา กูไปฟาดขี้ใส่เขานี่ เนี่ย บ่มีผู้ใดกล้าเว้าจั่งซี้ดอก กูละซังลูกอีนั่นคักๆ กูจะไปบิดคอมัน บ่มี มีแต่ว่าลูกอีนั่นชั่ว ลูกอีนี่เลว อีนั่นมันสาดขี้สีกใส่หน้าบ้านกู ปล่อยน้ำเศษน้ำเสียมาใส่กู ซะมันบ่ดีเนี่ย เนี่ย มันจะออกทางจั่งซั้นเด้ อันโตเจ้าของเป็นตาซังน่ะ มื้อนั้นกูละซังมัน กูก็ฆ่า แต่กูถ่มน้ำลายใส่มัน คือบ่เว้าเด้ เนาะ กูคิดซังมัน กูอยากให้มันตาย บ่กล้าเว้าดอก นั่นแหละ ก็เลยบอกว่า อย่าเบิ่งแต่ผู้อื่นหลาย อย่าไปตัดสินแต่ผู้อื่นว่าเขาบ่ดีหลาย ไอ้ตัวบ่ดีแท้ๆ นั่นเจ้าของหั่นน่ะ คือบ่เว้าพื้นเจ้าของแหน่ เว้าออกมาเบิดดี ไปลักเงินอยู่หั่น ไปลักหน่อไม้อยู่นี่ ไปลัก อัน เว้าพื้นผู้นั้นผู้นี้อยู่หั่นอยู่นี่ ก็ว่าไปติเนาะ ซังผู้นั้น กูละซังผู้นี้ เว้าแต่แม่ นั่นแหละ จึงบอกว่าบ่มีผู้ใดมาเว้าความชั่วของเจ้าของเองให้ผู้อื่นฟังโดยความจริงใจดอก ถ้าเว้าก็เว้าในลักษณะข่ม เว้าแบบนักเลง ข่มเพื่อแฝง เพื่อแฝงอยากให้ผู้อื่นย้านเจ้าของ เว้าว่า กูบ่ย้านไผนะ ลองเบิ่งแหมกับกู เว้าชั่วอยู่ แต่ว่าหั้นบ่แม่นจริงจัก เว้าแบบมีแอบแฝง อยากให้ผู้อื่นย้านเจ้าของแหม เนาะ จึงบอกว่าบ่มีไผย้านไผดอกเด้อ ถ้าโจรมันเก่ง เสือมันดี นักเลงมันดี เขาบ่เอาตำรวจทหารมาฆ่าดอก ถ้าเขาย้าน นั่นแหละ จึงบอกว่าหันมาเบิ่งเจ้าของคักๆ จึงบอกว่าจะไปหาตำหนิผู้อื่น การฟังด้วยดีย่อมเกิดปัญญา ถ้าจะฟัง เฮาสิฟังกับเบิดทุกคนนั่นแหละ ที่จริงธรรมะนี่เฮาฟังเบิด แต่ว่าเฮาจะเอาส่วนดีของเขามาปรับปรุงตัวเอง ส่วนเลวของเขา เฮาสิบ่ให้ความเห็นหยังเลย เฮาก็เบิ่ง เข้าใจบ่นี่ อันนั้นมันมีสองอย่างอยู่แล้ว ในการฟังธรรม ดีกับเลว ส่วนผิดของเขาเอามาปรับปรุงตัวเอง ส่วนถูกของเขาเอามาพัฒนาตัวเองเด้ บ่แม่นว่าผิดถูก เฮาบ่ได้ไปฟังเพื่อสิยืนยันผิดถูกเด้ ทุกคนเกิดมาด้วยความไม่รู้เด้อ ไม่รู้ตัวนั่นแหละ เกิดมาเพราะความไม่รู้ตัวเด้อ นั่นแหละจึงบอกว่าให้ทุกคนนั่นน่ะ มีความรู้สึกตัวในตัวเองนั่นแหละ นั่นแหละ สมาธิที่พวกเฮาฝึกกันอยู่เนี่ย เคลื่อนไหว สมาธิเคลื่อนไหว สมาธิรู้สึกตัว จิตตั้งมั่นทั้งๆ ที่ทำการทำงาน ทั้งๆ ที่เดินไปเดินมา ทั้งๆ ที่คุยกัน ทั้งๆ ที่หลายๆ อย่างนั่นแหละ เดิน สมาธิเคลื่อนไหว อันใดที่สำคัญเท่ากับการรู้สึกตัว จักว่าล่ะ รู้สึกตัวในลมมั่ง รู้สึกอยู่ว่าเจ้าของหายใจเข้าออกนี่ รู้สึกตัว มันได้แปลปานนี้ล่ะ มันสิแปลอันข้ามอิหยังไปไกลทั่วทีปโพด รู้สึกว่ากูหายใจเข้าออกอยู่เนี่ย ก็เป็นปัจจุบันแล้ว เห็นบ่ มีสติแล้ว รู้สึกว่าเจ้าของกำลังเฮ็ดงานงอกๆ อยู่นี่ ความคิดบ่ไปหาบุคคลสัตว์สิ่งของแล้ว นี่แหละ คำว่าสติ คำว่าปัจจุบัน หรือรู้สึกตัว อันนี้สิสู้รู้สึกตัวได้วะ สุดท้ายอยู่กับลมหายใจ อยู่กับตัวเอง จนเคยชิน เจ็บปวดป่วย มันสิบ่ไปโวยวายฟูมฟาย โทษคนนั้น เกลียดคนนี้เด้ น้อมเข้ามาสู่ลมหายใจเจ้าของเอง เตรียมตัวตาย แล้วก็ตั้งใจตาย เห็นบ่ เวลาเฮาสิตายจริงๆ นั่นน่ะ คนมีเงินบักหลายก็ไปจ้างผู้อื่นมาตายแทนเขาบ่ได้ เอาเงินไปซื้อ เอาเงินไปจ้างคนมาปวดแทนเจ้าของก็บ่ได้ เห็นบ่ล่ะ สุดท้ายแล้วมันก็ต้องแล่นเข้ามาลมหายใจตัวเอง นี่สำหรับผู้เข้าถึงความจริง คือธรรมะ แล้วก็ความจริงมันเป็นแบบนี้ ความจริงมันบ่มีผู้ใดเอาเงินไปซื้อความเจ็บปวดได้ บ่มีทาง โอ้ย กูปวดแฮง เอามึงมาปวดแทนกูนะ กูให้ล้านหนึ่งจังซี้ บ่มีทาง กูให้พันล้านก็บ่มีทาง เห็นบ่ ตายแทนกูนะ กูสิให้หมื่นล้านแสนล้านก็บ่มีทาง นั่นแล้ว นี่คือความจริงนะ สุดท้ายแล้วเฮาอยู่กับตัวเองมากเข้า มากเข้านะ เฮาก็สิเห็นดอก สิ่งทั้งหลายทั้งปวงมีความเกิดความดับเป็นธรรมดา บ่มีผู้ใดมาเกิดมาดับแทนเฮาได้นอกจากตัวเฮาเอง มันก็ไหลเข้ามาสู่ปัจจุบันขณะของตนเองก็คว้าใส่ไผ เหลียวเบิ่งผู้นั้นผู้นี้ ในผัวในเมียในลูกเต้าเหล่าหลาน ในทองคำกองโซโคอยู่นั่นก็ซ่าง เงินเป็นเท่าใดล้านล้านอยู่ก็ซ่าง มันซ่อยหยังบ่ได้เด้ตอนนั้น คือคนป่วยนั่นแหละ มันบ่ได้อยากรวยเด้ตอนนั้น มันอยากเซา คือเฮาเจ็บนี่แหละ อันใดก็ได้ ว่าแต่กูเซาเจ็บ เอาง่ายๆ คือปวดแข้วนี่แหละเนาะ ถือเงินไปจักพันหนึ่ง สูปวดแข้วแทนกูแน่นี่ บ่มีทางเด้ เนาะ จั่งซั้นแหล้ว จักว่าทุกคนหันเข้ามาเบิ่งตัวเอง กาย เวทนา จิต อานาปานสติ นี่แหละ มันอยู่ในตัวเฮาแล้ว บ่ต้องไปหาหม่องอื่นนอกจากตัวเองเด้อ เจ้าสิขึ้นไปในภูเขาถ้ำใดก็ซ่างเถอะ ข้อยไปมาเบิดแล้วล่ะ บัดสุดท้ายข้อยก็มาเห็นอยู่ในฮูดังนี่แหละ บ่ได้เห็นหม่องอื่นเด้ ผีสางนางไม้เทวดาก็เห็นมาเบิดนั่นแหละ บัดสิมาเห็นอันหนทางดับทุกข์หรือทุกข์ที่ดับไปก็เห็นอยู่ในฮูดังเจ้าของนี่แหละ จั่งซั้นแหละ เพราะ